Αδά και καμπόσα χρόνια ο Στήσας επέμνεν σέρος. Έχασεν τη γαρίνα την Παναήλαν και επέμνεν μαναχός. Άτος ήσυσχος, μουμούλ και ισχορεμέντζα, τσαζού και καπάτσα, εξέβεν σοκυφάλνατ και ζορλάιδεν τη ζωήνατ. Ασέναν το μέρος έρθεν σοζόρ, γιατί οι αγούρ δίχως τη γαρίδες, τι δεν και μπορούν να εφτάνε. Αμα σ' άλλο το μέρος άχαρον εγουρταρεύθεν. Απα τώρα κι ύστερα αστερώ να ζω όσον το επέμνεμε και να σέρουμε τη ζωήν, έλεεν. Έζησεν καμπόσα χρόνια σέρος και επίκεν πολλά μου χαπέτια. Έφαεν τη μσή μη σχορεμέντζα. Α τώρα αστερώ λίγον και το στήσαν, έλεεν. Ευρέθεν με τη γυναίξ τις εράδες και χάρεν ο μαύρον με τα σεβδαλούκια το επίκεν. Άμα έρθεν και τεκινού η ώρα να φεύασον κόσμον. Όντες εξέβεν υψίατ, ερχήνεσαι να πετάσον ουρανών. Πολλά και πίεν και ευρέθεν στη σκάλαν που θα ενηβαίνε να πάει, για σον παράδεισον, για συγκόλασιν. Άχαρον ο Στήσας, έρθεν σο πρώτον το σκαλοπάτ. Αμάν έρθαν ασέναν το μέρος οι αγγέλ και ασο άλλο τα τελώνια. 23 τα σκαλοπάτια ως την πόρταν τη παράδεισου. 23 και τα τελώνια ασέναν το μέρος, 23 και η αγγέλα σου άλλο. Ασέναν το μέρος οι αγγέλ ένιαν τα τευτέρια του και έλεγαν για τα καλοσύνια στο επίκεν. Ας άλλο το μέρος τα τελώνια με τα κοινών τα τευτέρια έλεγαν τα άσχεμα τα δουλίασατ. Έρθεν άμον το είπαμε σο πρώτον το σκαλοπάτο Στήσας και ερχήνεσα να σύρνε τον άχαρον ή να σαπαδά και άλλος απ' εκεί και να τα βίσνε και να τσαΐσνε με ποιον θα πάει. Άμα θα εκατάφερνεν και ανέβαινεν όλα τα σκαλοπάτια, τότε θα επέγνεν με τη αγγέλς σον παράδεισον. Αλέως τα τελώνια θα εσύρναν να τον αυκά συγκόλασιν, σο άψιμον και συσκοτίαν. Σο πρώτον το σκαλοπάτ έρθαν τα τελώνια ασααισθήσεις. Το τελώνιον διακοής είπεν πως έξεν το Στήσαν να υβρίσκε να λέει άσχημα λόγια. Αδάσα κοιτάπιαν γράφει πως έτον πολλά ασχεμόστομος είπεν. Έρθαν οι αγγέλ με τα τευτέρια του και είπαν πως τα καλά τα λόγια το είπεν σοβίωνα τέσαν κι άλλο πολλά και αέτσε δεύεν το πρώτον το σκαλοπάτ. Άιτε Στήσαν δώστε εξέβγασε ο δεύτερον το σκαλοπάτ, είπεν ένας άγγελος. Εκεί έρθεν το τελώνιον διόρασης και κατηγόρεσε να τον γιατί έλεπεν τα αδικίας και τι δεν και πίνεν. Έλεπεν τα κακά το εγίνωσαν και τι δεν και πίνεν, είπεν. Άμα οι αγγέλ είπαν πως τα καλά το είδεν και επίκεν, έσαν κι άλλο πολλά σα τευτέρια του. Μη λέτε ψέματα, άτος τα καλά το επίκεν έσαν κι άλλο πολλά, είπεν ένας άγγελος. Ας σου εδεύεν το δεύτερον το σκαλοπάτ, έρθεν σο τρίτον όπου ενεμένεν το τελώνιον τη μυρωδίας. Αδά έχω γραμμένα πως έτον πολλά βρωμέας και πολλά εσκύλαζεν όθεν εκάθουτουν ο τόπος, είπεν. Ήλια όντε σε φούτιζεν μουλωτάκια και γρήκαναν ποιος επίκεν τη δουλείαν, είπεν άλλος. Α τότε έρθεν ένας άγγελος και είπεν πως ατό και τον κρίμαν. Άτο και ένα αμαρτία, ανάγκης πράμανεν, είπεν.
Στο τέταρτον το σκαλοπάτ, το τελώνιον τιμηχίας, εκατηγόρτσε να τον πως εκόμπονεν και έπινεν μασχαρίας με τις εράδες. «Α τόσο ετεψείς, εκόμπονεν τη γυναίξ τις εράδες», είπεν. «Α τότε έρθεν και παρεστάθενα τον, είνας καλός άγγελος». «Μα ακούω παλαλά, α το κεν αμαρτίαν, ανάγκης πράμανεν, γιατί κι ατός εσέρουτον και στις εράδες χαράν έδινεν», είπεν. Στο πέμπτον το σκαλοπάτ έρθεν και έβρενα τον το τελώνιον τη ομοφιλοφιλίας. «Άδα ελέπω πως σωστή σας...» Και πόρεσε να τελέντο θα έλεν. Έρθεν ένας άγγελος με ανοιχτόν το τευτέρ το ίσεν και είπεν. «Απάν σατό, μιλέστη δεν για το στήσαν. Στο τευτέριμ γράφτ πως με τις εράδες τη γυναίξε τα ούτεψεν το βίωνατ και ξάχει πεγενεύκεται τα ρουικοπέρδικους». «Αέτς, ελάγκεψεν και εξέβεν στο έκτον το σκαλοπάτ, όθεν έτον το τελώνιον τη φιλαργυρίας, που ερχίνεσεν τα ψέματα και τα κατηγορίες. Έτον πολλά τσιφούτς και σπιχτός και γάπανεν πολλά την παράν», είπεν. «Άμα άλλα», είπεν ο άγγελον. «Όλαν, ντόινα τα το λες. Σε μάτα κοιτάπε αγράφτ πως επίκανε έρανο να θάφνε τον καρύπ, γιατί έτον πολλά χουβαρτάς και έναν καπίκ κέβραν συνσιόπιανάτ». «Α έτσι δεύεν κι ατό το σκαλοπάτ. Άχαρον οστήσας πολλά η τυραννίουτον, γιατί είσαι θρανό μεράκ να πάει στον παράδεισον. Σ' όλα τα μουχαμπέτια που ευρίουτον πάντα θα έλεεν και την τραγωδίαν που εγάπανεν κι άλλο πολλά ασόλια. Εγκόλυπιους και θέλεσα και ώρας κι ζελεύω, μανάχος στον παράδεισον θέλω να γονιτεύω. Πολλά επουγαλεύθενα σα τελώνια τη άχαρου τη στήσα το ψώπον και ήσεν ακόμαν έπαιοι δρόμων ως την πόρταν που θα εντάμωνεν με τον Άγιον των Πέτρων. Άσα 23 τα τελώνια μανάχοντα 7 εδεύεν. Το τελώνιον τηλεμαργίας ένοιξεν το τευτερόπονατ, άμα δεν κέβρε να λέει για τον τσιριχλίνον το στήσαν. «Κι δεν και λέπω απάν σιλεμαργίαν», είπεν. Ο στήσας μαναχόν γουλέα σκέτον, με 2 χουλιαρέας σορβάν εχόρθαζεν, με ολίγο ορακόπον και ελέας και κρομίδε πίνεν μουχαπέτ. Ο καρύψ μανάχον στούδια και πετσίετον. Το τελώνιον για τα κλεψίας κι ατότι δεν κέβρε να λέει για το στήσαν, που κανενός το δίκαιον και πάτεσεν. Τι οργή στο τελώνιον κάτε πήγε να λέει, άμα ετέρεσεν πως ο στήσας κι άλλο πολλά με την κεντίνα τεχολιάσκουτουν παρά με τον ξένον των κόσμων. Α έτσι εδεύεν και ασατά τα σκαλοπάτια. Ο στήσας έτον καλός άνθρωπος και με τη βοήθεια το εδέκανα τον Ιαγγέλ έρθεν και δεύεν ασόλια τα σκαλοπάτια. Πολλά και πήγεν, ευρέθεν έξα συμπόρθαν την παράδεισου. Εντόκεν την πόρθαν και αμάν εφάνθεν ο Άγιον ο Πέτρον, με έναν τρανό χρυσόν κλειδίν να κρεμάεται ασυγούλα να'ρθε. Ατό το κλειδίν θα εν που ανέει την πόρταν την παράδεισου, ενούντζεν. Συφτέν εκαλωσόρτσεν το στήσαν. «Καλώς το στήσαν, καλώς το παλικάριν», είπεν. «Καλώς έβρασας, Άγιε, την ευσής», είπεν και ο στήσας. Εκεί είπε να τον να εμπένα πες. «Στήσα, άλλο μιστέξ, αρέμπα πες», είπεν. Εκεί εκλώστεν να αμπαρών και να ασπαλείς με το χρυσόν το κλειδίν το ίσιν.
Με το που εσέβεν στον παράδεισον οστήσας, άμαν όλια ελάγαν. Παντού έμορφα δέντρα και τσιτσάκια να σκουντουλίζνε. Έμορφα πουλόπα να πετούν να παν στα κλαδία και να κελαϊδίζνε. Έρθεν και επέμνεν οστήσας, εσάσεψεν και τερί ολόερα μ' ανοιχτόν το στόμα. Από πίσω Άγιον ο Πέτρον κουντάτων. Άιτε στήσα, άλλον το στέξ και τέρις, άρα έρθε στον παράδεισον, άλλον το θέλεις. Άχαρον οστήσας πολλά έχαρεν και εμπεν κι άλλο βαθέα πες στον παράδεισον. Ο τόπον εσκουντούλιζεν, τα δεντρά γομάτα με υβάδας και σαωτίατ να κρούντι και μεντζέστα καητέδας. Ντε μορφα σκουντουλίζα δαπές, κι ατά τα έμορφα τα καητέδας απόθεν έρχονταν, είπεν. Ατά τα έμορφα τα τραγωδία σέσαν, ατά το εγάπανε να ακούει όσον το έτον απάν σιγήν. Καλά ελέαντε μετέρ, και σον άλλον τον κόσμον οντες τα πας, ασυ και με τζέγγι θα γλιτώνς, είπεν. Πολλά ευχαριστέθεν το ψόπονατ, άμα πολλά και πίεν, ελέπ κάποιες από μακρά να τρες και να έρθει σημερέανατ. Λαΐζ τα σέρα και κουίς το όνομάνατ. Στήσα πουλιμ, στήσα τσικάριμ, έρθες, έλα να αποδεδίζουσε, έλεεν. Όντες εσούμωσεν κι άλλο πολλά, ετέρεσεν ατένο άκλερον και εγρίξεν πία έτον. Η Παναήλα η γαρία τέτον, όντες επέθανεν, άχαρον εγουρταρεύτεν και χάρεν ολίγον τη ζωήνατ. Κι τώρα ξάνε μπροστά τη Παναήλα. Εκλώστεν και ετέρεσεν τον Πέτρον. Πέτρο, ατεν το δουλειάν έσατα πες, εμέν για τόσον κόσμον, πεζορλάιψεν και λάγγεψεν και έβρεν τόπον και στον παράδεισον, είπεν. Εμέν με ρωτάς, εγώ και ξέρω να λέω σε, φαίνεται θα εμετανόησεν και εσχόρεσαν ατεν, ατά τα δουλεία στη Θεού και τα αγγέλων είναι, και εγώ ξάχει ταράμεν, είπεν ατον ο Πέτρον. Εν τόκαν σωνούνα τα λόγια τη ποπά, όντες εστεφανώθεν την Παναήλαν. Ούς ο Θεός συνέζευξεν, άνθρωπος μη χωριζέτο ενούντζεν. Καλά είπεν ο ποπάς, απατώ κανείς και γλιτών ξανενούντζεν. Την πίστης Πέτρο, είπεν, ατόραν το θα εφτά, άλλο και θα γλιτώνω συν Παναήλαν. Ντο θα είνουμε, όι το κακόν το έβρεμε. Έτρεξεν και επίεσεν το σέρτη Πέτρονος την ώραν το θα εσπάλιζεν τον παράδεισον. Πέτρον αποδεδίζωσε, πολλά παρακαλώσε, άφσομαι να ευγαίνω έξι, είπεν. Εγώ έλεα να έρχομαι στον παράδεισον, άμα καμίαν και χασονόν να ανταμούμε με την Παναήλαν. Όλαν, ντόι να τα το λες, είπεν ο Πέτρος. Α τώρα δεν κι γίνεται. Εδώ άλλ που επέμναν απ' έξ, έρχονταν και παρακαλούνε να ανοίγω να εμπαίνει απες. Εσύ το έπαθες. Στον παράδεισον έρθες. Πέτρο, στον παράδεισον με την Παναήλαν, φαίνεται κι θα έξερς το εν Παναήλα. Και ξέρω, ατό το ψαλαφάσκι γίνεται, την πίστης, άλλον το θα ακούνε το τία μου. Άτα είπεν και σταυροκοπέθεν ο Πέτρον. Εκεί εκλώστεν και εσπάλτσεν την πόρταν την παράδεισου με το χρυσόν το κλειδίν που εκρεμαλίου τον ασυγούλανατ. Άρα οίκοσε τον ο παράδεισον διάχαρονος τη στήσα, να εν πάντα με την Παναήλαν, γιατί αμόν το είπεν ο ποπάς, ούθς ο Θεός συνέζεξεν,
άνθρωπος μη χωριζέτο.